전자레인지에 데우면 독이 되는 음식. 잘못 데우면 오히려 몸에 해로울 수 있는 이 6가지의 음식은 특별한 주의가 필요합니다. 지금 화면을 빠르게 2번 누르시면 그 재료가 공개됩니다. 1번 닭고기. 완전히 익지 않은 닭고기를 전자레인지에 돌리면 식중독균을 유발하는 세균이 남아있을 수 있습니다. 2번 몇 종류의 채소. 시금치, 샐러리 등 일부 채소는 전자레인지로 데우면 질산염이 변환되어 독성이 생길 수 있습니다. 3번 계란. 껍질이 있는 상태로 돌리면 내부 압력이 높아져 폭발할 수 있으므로 렌지 용기에 내용물만 돌려야 합니다. 4번 감자. 감자를 전자레인지에 돌리면 보툴리눔라는 신경독성 물질이 발생되므로 조심하셔야 합니다. 제 영상을 구독하시면 최신 건강 정보를 받아보실 수 있습니다.